హలో అండి. వెల్కమ్ టు ఆకాంక్ష మై తెలుగు ఛానల్. ఈరోజు పెరుగుతో చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. ముందుగా ఒక బౌల్లో చికెన్ తీసుకోవాలి. అందులో అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోవాలి. మీ రుచికి సరిపడా ఉప్పు, రుచికి సరిపడా కారం కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు పెరుగు కూడా యాడ్ చేసుకోవాలి. అంతా బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకొని 15 మినిట్స్ పాటు ఫ్రిడ్జ్‌లో పెట్టుకోవాలి. లేదా బయట కూడా పెట్టుకోవచ్చు. గ్యాస్ మీద కడాయి పెట్టుకొని ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత ఆనియన్స్ వేసుకోవాలి. పసుపు యాడ్ చేసుకోవాలి. అంతా బాగా మిక్స్ చేసుకోవాలి. ఆనియన్స్ కొంచెం ఫ్రై అయిన తర్వాత ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ వేసుకోవాలి. అంతా బాగా మిక్స్ చేసుకొని మూత పెట్టి సిమ్‌లో కుక్ చేసుకోవాలి. మధ్యలో మధ్యలో మూత తీసి కలుపుతూ ఉండాలి. మళ్ళీ మూత పెట్టి ఉడికించుకోవాలి. ఇలా ఉడుకుతున్నప్పుడు చికెన్ ఉడకడానికి సరిపోయేంత వాటర్ వేసుకోవాలి. కొన్ని వాటర్ అయితే సరిపోతుంది. ఎందుకంటే చికెన్‌లో ఆల్రెడీ వాటర్ ఉంటుంది కాబట్టి. అంతా బాగా మిక్స్ చేసుకొని మూత పెట్టి ఆయిల్ పైకి తేలేంత వరకు ఉడికించుకోవాలి. ఒక 5 మినిట్స్ తర్వాత మూత తీసి చూడాలి. ఆయిల్ అంతా పైకి వచ్చిన తర్వాత హాఫ్ టేబుల్ స్పూన్ గరం మసాలా యాడ్ చేసుకోవాలి. కొత్తిమీర, పుదీనా కూడా యాడ్ చేసుకోవాలి. అంతా బాగా మిక్స్ చేసుకొని గ్యాస్ ఆఫ్ చేసి సర్వింగ్ బౌల్‌లోకి తీసుకోవాలి. అంతే, కర్రీ రెడీ అయిపోయింది.
ఇది చాలా చాలా టేస్టీగా ఉంటుంది. రైస్‌లోకి, చపాతీలోకి చాలా బావుంటుంది. మీరు కూడా తప్పకుండా ఒకసారి ట్రై చేయండి. మా వీడియో గనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. థాంక్స్ ఫర్ వాచింగ్.